원주에서 원룸 소음 문제로 다투던 두 50대 남성이 각각 폭행과 재물 손괴 혐의로 실형을 선고받았습니다. 춘천지법 원주지원은 작년 5월 단계동에서 새벽까지 기타를 치던 이웃 50대에게 폭력을 휘두른 52살 김모 씨에겐 징역 1년을, 폭행을 당한 이후 이에 대한 분풀이로 자신의 원룸 유리와 문 등을 파손한 50대에게는 징역 6개월을 선고했습니다. 재판부는 또 이들 두 50대가 별개의 사건으로 기소된 폭행과 방화, 절도 등의 혐의도 유죄로 인정했습니다.